네 말처럼 내 인생은 그저 빌어먹는 것밖에 안된다던 너 지금 와보면 너처럼 신길 가진 애들은 한번도 못봤어 아마도 내가 래퍼 되는 것보다 차라리 니가 왕꽃어냐 님, 님 대여서 대부자되는 게 나보다 아마도 한참을 덧발로 내 숨 떨어도 봤지 아마 쟤네와 같이 근데 이제 와서 난 탓으로만 돌리니까 애초에 안 맞는 거 알지 깨워버렸던 반지처럼 필요해 소방차 아닌 구급대가 양해바래 양해바래 니가 좋아하는 거 양습바래 아직도 그러냐고 한 가지만 물어볼게 이제 와서 미래 유튜브제 내 눈 못 올린다면서 뒷담이나 까라면 아직도 한참을 덜 익었어 그러한 존재는 니가 성인이 되면서 자라온 버릇들은 다 버리고 왔어야 하는데 여태껏 같이 고살았다면 이제 와서 버려주라 부탁같지도 않는 부탁을 하는 니가 좀 민망해 고민같지도 않는 고민만 터는 니가 한편으로 부럽기도 하면서도 내 심들 껴져 빈부격차를 이상하기도 하면서 이렇게 살아가는 게 난 이미 버리지대서 못 바뀌어 이걸 느끼기 전 니 말처럼 내 인생은 그저 피로 먹는 것밖에 안 된다던 너 지금 와보면 너처럼 신길 가진 애들은 한 번도 못 봤어 아마도 내가 래퍼 되는 것보다 차라리 니가 안고 썼냐 니 니 대여서 떼부자되는 게 나보다 아마도 한참을 덧발로 아마도 이 course 금요일에 감사합니다.